พี่น้อง บอสบิ๊กผู้ใหญ่บ้านฟินแลนด์ไลฟ์สดน้อยอกน้อยใจว่าสิจัดงานวันเกิด แต่ทางอดีตภรรยาแพรวพราวแสงทองบ่อนุญาตให้น้องมา ลูกมา บ่อนุญาตให้ลา ลูกๆ ลาโรงเรียน พะนะว่านั่นน่ะ โอ้ เกิดอีหยังขึ้นพี่น้องเอ๋ย ก่อนหน้านี้ลาวก็มาโพสต์เป็นรูปสีดำเด้ ลาวก็โพสต์เป็นระยะระยะ กรรมคือการกระทำ ผลของกรรมคือผลของการกระทำ 100 เปอร์เซ็นต์ พะนะว่า ก็บ่รู้ว่าลาวเว้าถึงผู้ใดพี่น้องเอ๋ย น้อยบ่ทันโดนก็โพสต์อีก เกิดมาก็เพิ่งเคยเห็นคนเห็นแก่โตขนาดนี้ พะนะว่า เขาเจ้าก็สงสัย เอ๊ะ โพสต์ฮอดผู้ใด เว้าหาผู้ใด อีกน้อยหนึ่งก็โพสต์อีก คนที่บ่รู้จักผิดชอบชั่วดีก็บ่รู้จักวันยังค่ำ อะไรควรอะไรบ่ควรก็บ่ฮู้ ถึงรู้ว่าก็ฝืนทำไป ช่างอนาถใจยิ่งนัก พะนะว่า คนไม่รู้จักผิดชอบชั่วดี ก็ไม่รู้จักวันยังค่ำ อะไรควรไม่ควรก็ไม่รู้ ถึงรู้ก็ฝืนทำไป ช่างอนาถใจยิ่งนัก ว่าซั่นว่านั่นน่ะ ก็บ่รู้ว่าลาวเว้าถึงผู้ใด บัดนี้ล่าสุดลาวมาไลฟ์สด ก็บ่รู้ว่าเกี่ยวกันบ่เด้อ ลาวว่าลาวสิจัดงานวันเกิด บัดนี้ก็ขออนุญาต ขอดีๆ ละ ขอไปทางแม่เพิ่น ให้ลูกมาร่วมงานแหน่ แม่เพิ่นก็อนุญาตมาให้แต่ศุกร์เสาร์อาทิตย์ วันจันทร์บ่ให้ลา พะนะว่านั่นน่ะ บังเอิญผู้ใหญ่บ้านฟินแลนด์น่ะจัดงานวันเกิดใส่วันจันทร์ บัดนี้เนี่ย บัดนี้ทางแม่บ่ให้ลา พะนะว่า ลาวก็ว่า อุ้ย มันสิอีหยังกะดอกกะเดี้ย เด็กน้อยอายุ 5 ปีหนึ่ง มันสิสอบโอนิตติหรือซะใด คือลาบ่ได้ ก็สิขอโทรไปหาคุณครู พะนะว่า เขาก็บ่เอาเบอร์โทรให้ แต่ว่าเขาสิเอาเบอร์โทรผู้ใหญ่บ้านฟินแลนด์ให้กับคุณครู แล้วให้คุณครูโทรมาหา พะนะว่าน่ะ ลาวก็อยากโทรไปอยู่ ลาวอยากให้ลูกลาวมา แต่ทางอดีตภรรยาบ่อนุญาต พะนะว่า คันให้มาน่ะมาศุกร์มาเสาร์อาทิตย์ได้ แต่วันจันทร์บ่ให้ลา ให้เลื่อนมื้อมาใส่เอา ลาวก็ว่า ข้อยสิเลื่อนจั่งใด แนวข้อยเป็นศิลปิน ข้อยสิเลื่อนจั่งใด วันเกิดเลื่อนบ่ได้ พะนะว่า ทางพี้ก็บ่เลื่อน ทางพุ้นก็บ่ให้มา ก็ไม่รู้จะว่ายังไงกันเนาะพี่น้องเนาะ ก็ไม่รู้อะ ก็อยากให้คุยกันดีๆ อะ ข้อยก็บ่ก็หยังหรอก ก็อยากให้คุยกันดีๆ พี่น้องเอ๋ย ทุกอย่างมันลงตัวได้เนาะ ก็ไม่รู้ยังไงเนาะ ค่อยเว้าค่อยจากันล่ะพี่น้องเอ๋ย จั่งใดก็ได้เนาะ จั่งใดเฮาก็มีลูกนำกัน แล้วก็ค่อยเว้าค่อยจากันล่ะ อีหยังก็ได้พี่น้อง ข้อยก็จักสิว่าจั่งใด ปากบ่ได้ไอบ่ดังล่ะพี่น้องเอ๋ย หรือซุมเจ้าว่าเสียใด เอา ก็ให้เพิ่นคุยกันดีๆ ให้ตกลงกันด้วยดีเนาะ เห็นใจทั้งสองก้ำสองฝ่าย ผู้หนึ่งก็ว่าสิให้บ่ให้ลา ผู้หนึ่งก็ว่าวันเกิดปีหนึ่งจัดเทื่อเดียวหนึ่ง พะนะว่า โอ๊ย จักจั่งใดข้อยก็ได้ ข้อยบ่เว้าต่อดอก ข้อยมีแต่อยากให้รักกันไว้เถิด เราเกิดร่วมแดนไทย ค่อยเว้าค่อยจากัน ค่อยเว้าค่อยจากัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ